隔山头隔渔火，聚焦或示弱。是谁遇到白蛇，好多话要说。站在西陵路口，这一只杨柳，竟然也像几分速动魄。我是画卷断转一点墨，夜半秋水忽醒一点眸。我是应待你就化作那年晚送的山坡。只听风声大作，逆风踏经过，故事总要曲折才能够回头。谁在地上挥袖，解眉头的锁，为你穿行万里不罢休。烟涌烟流苍蝇雨满楼，随风蝴蝶我用力挥手。花满宿敌我就笙歌一首，唱尽你的柔。杨柳地，远方烟雨，情人眼底，画转人未去。是谁在花岗关